อดกฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑาได้เริ่มก่อสร้างมาตั้งแต่วันที่ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้ วันที่ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดา เตรียมสถานที่ วันที่ 12 ตุลาคม 2565 เป็นวันทอดกฐินและวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาล ด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ ขอเชิญร่วมทำบุญทอดกฐินสามัคคี ณ วัดทุ่งหลวง อำเภอแม่แตง จังหวัดเชียงใหม่ ในวันอาทิตย์ที่ 6 พฤศจิกายน 2565 พิธีการดังนี้ 9 นาฬิกา เริ่มพิธีกล่าวองค์การบวงสรวง 10 นาฬิกา 9 นาที พระสงฆ์เจริญชัยมงคลคาถา ห่มผ้าพระธาตุ 10 นาฬิกา 30 นาที ทอดกฐินสามัคคี แด่พระสงฆ์จำพรรษา จำนวนห้ารูป ขอเชิญร่วมทำบุญกฐินได้ที่บัญชีธนาคารกรุงเทพ สาขาตลาดแม่มาลัย ชื่อบัญชี พระอธิการอินทร์คำ ฐิตปุญโญ เลขที่ 458-016-9367 หรือสอบถามเพิ่มเติมได้ที่ พระสมศักดิ์ ปัญญาวโร โทร 081 919 6632 ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญร่วมบุญจัดซื้อที่ดินถวายวัดกู่มะปิน ร้าง 300 ปี บ้านป่าขุย หมู่ที่ 3 ตำบลสันปูเลย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ เพื่อขยายพื้นที่วัดเพิ่มขึ้น เนื่องจากวัดมีพื้นที่น้อย จะทำการสร้างเป็นศาสนสถาน สถานที่ปฏิบัติธรรม สืบสานศาสนาต่อไป ร่วมบุญได้ที่ธนาคารกรุงเทพ เลขที่บัญชี 772-0-152-391 ชื่อบัญชีวัดชัยสถาน เพื่อบูรณะวัดกู่มะปิน หรือร่วมบุญติดต่อโดยตรงที่พระธวัชชัย ธีรปัญโญ 080-173-2709 065-020-9009 ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ต้านผู้ฟังทุกคนได้บำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช อันฮักษาบ้านเมืองของเฮาแต่ออดแต่อ้อนมาจ๋นปัจจุบันนี้ คุณป้อคุณแม่ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลายอันมีพระธาตุเจ้าดอยสุเตพ พระธาตุเจ้าดอยคำ ดอยแก้ว พระธาตุเจ้าหริภุญชัยจังหวัดละปูน พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองหมู่ ครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวนสิ่งศักดิ์สิทธิ์เหล่านี้ จงได้มาปกปักฮักษา ท่านผู้ฟังทุกท่าน หื้อเจริญงอกงามไพบูลย์ในทางพระพุทธศาสนา ตลอดกาลนาน ก่อนตี้จะได้ดำเนินก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลาย ได้ไหว้พระ เพื่อหื้อเกิดความเป๋นสิริมงคลกับตั๋วกับครอบครัวต่อไป ประนมมือขึ้นเน้อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัทธาเตวะ มนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง ก๋านฟังธรรมต๋ามกาละเวลา เป๋นมงคลอันประเสริฐ มาแถมละเน่อ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงครัวไฟ มาเถิงห้องน้ำ มาเถิงบนรถ มาเถิงในกาด มาเถิงกู้ตี้กู้ตาง ตี้มีคนเปิดวิทยุฮับฟังเวลานี้ เสียงนี้จะมีหื้อต้านฟังกู้เจ๊ากู้เจ๊า ตั้งแต่ 6 โมงเถิง 7 โมงเมื่อเจ๊า ทำไมคนเราจึงต้องฟังธรรม เพราะธรรมนี้ทำหื้อคนเป๋นคนได้ ถ้าบ่ปฏิบัติต๋ามหลักธรรมแล้ว คนเฮาจะบ่ได้เป๋นคน เพราะว่ามีจื้อต่างๆ นานา ถ้าเฮาเอาธรรมะมาปฏิบัติแล้ว ฟังตวย กึ๊ดใจ๋ตวย เอามาปฏิบัติแล้ว คนเฮานี้จะเป๋นคนดีขึ้น เป๋นป้อเป๋นแม่ดีขึ้น บ่สวนเสเฮฮา บ่ไปเมาหลงหลงในอบายมุข ตั้งหน้าตั้งต๋าสอนลูกสอนเต้า ถ้าปราศจากธรรมแล้ว มันก็บ่เหมือนอย่างกับบางสิ่งบางอย่างตี้ละลูกมันไว้ ว่าผ่อบ่กอยลูก ตั๋วใผตั๋วมัน ถ้ายังเป๋นป้อดีแม่ดีมีคุณธรรม เหมือนกับป้อแม่โดยทั่วๆ ไป ฮิหาก๊าขาย เซาะทรัพย์สมบัตินั้นเป๋นหลักเป๋นฐานไว้ เช่น ตี้ดิน ตี้นา ตี้ไฮ่ ตี้สวน เอาไว้หื้อลูกได้สืบได้ส้าย อันนั้นคือเป๋นป้อแต๊ เป๋นแม่แต๊ บ่ขายถูกขายฮาด บ่หื้อใผได้สืบได้ส้าย อันนั้นยังบ่แต๊เตื้อ เป๋นคนบ่แต๊เตื้อ คนแต๊ๆ นี่ป้อแต๊แม่แต๊ต้องมีคุณธรรม คนเราจึงต้องฟังธรรม เปื้อหื้อเกิดความเป๋นคนนักขึ้น คนเป๋นกบก็มี ตี้เปิ้นว่ากั๋นว่ากบเฒ่าเฝ้าเก๊าดอกบัว เฝ้าอยู่หั้นกี่เจ้นกี่จาดบ่ฮู้ ความจริงดอกบัวนั้นมีเกสรดอกไม้อยู่ แม่เผิ้งแมงปู้ต่อแตน ลุกตี้ไหนตี้เบามา มาเอาเกสรดอกไม้ไปกิ๋นไปทำรัง สร้างลูกสร้างเต้าเจริญรุ่งเรือง ตั๋วก็เป๋นกบเฒ่าเฝ้าอยู่หั้นน่ะ ตะปบ บ่หันคุณค่าของดอกบัว คุณค่าของเกสรดอกบัว เหมือนกับคนไทยเฮาตี้บรรพบุรุษยึดเอาพระพุทธศาสนาไว้เป๋นตี้ปฏิบัติธรรม เฝ้าอยู่หั้นแต่ไหนแต่ใดมาแล้ว บ่ได้ตื่นตั๋วสักเตื้อ บ่ได้เข้าใจ๋ในธรรมะธัมโมสักเตื้อ เปื้อฮู้มาเมื่อลุน อายุสังขารก็ร่วงโรยไปเหียแล้ว เมื่อยามหนุ่มยามก่ำ โอกาสมีดีหื้อปฏิบัติ บ่ได้สนใจ๋ พอฮู้มาเมื่อลูนเจ้นจะสนใจ๋ แข้งขาก็บ่ดี หูต๋าก็บ่ดีไปเหียแล้ว อันเนี้ยคนเฮาเป๋นกบ กบเฒ่าเฝ้าเก๊าดอกบัว หลายอย่างตวยกั๋น เพราะฉะนั้นจึงใค่ขอเจิญจวน มวลท่านสาธุชนตังหลาย ปากั๋นอาบน้ำฟังธรรม โบราณเปิ้นว่า ไข้เย็นหื้ออาบน้ำวังหิน ใค่หื้อมีศีลหื้อหมั่นไปก๊า ใค่ขึ้นสวรรค์จั๊นฟ้า หื้อฆ่าเจ้าเอาของ หมู่นี้เป๋นต้น ไข้เย็นหื้ออาบน้ำวังหิน หมายเถิงว่าใค่เป๋นคนเย็น ใค่เป๋นคนปกติ ใค่เป๋นคนก๋ายก็ดี ปากก็ดี ใจ๋ก็ดี หื้อปฏิบัติอาบน้ำฟังธรรม ฟังไปฟังไปเกิดใจ๋อ่อนขึ้นมา บ่ลุอำนาจแก่ความอยากของต๋นตี้เกิดขึ้น บ่คลุกคลีโดยหมู่คณะ บ่ใส่ร้ายป้ายสีใผ ปฏิบัติอยู่ในศีลอยู่ในธรรม เปิ้นว่าคนนั้นจะเป๋นคนเย็น เย็นก๋าย เย็นปาก เย็นใจ๋ บ่วุ่นวาย บ่เดือดร้อน ต้อนฮับเหตุก๋ารณ์ตี้จะเกิดขึ้น บ่ประมาท บ่เลินเล่อ ใค่หื้อมีศีลหื้อหมั่นไปก๊า ก๊าตี้ว่านี้ก็หมายความว่าหื้อตาน หื้อฮักษาศีลภาวนา เอาเวลาไปแลกกับของตี้มันมีก้ามีศีล ตานแล้วใจ๋ดีละ ตานขันข้าวหื้อป้อหื้อแม่ ใค่ได้อะหยัง เอาไว้ตานหื้อเป๋นประโยชน์แก่คนส่วนรวม ก็ทำแล้ว ได้แล้ว อันนี้หมั่นไปก๊าหน่อย ต้องลงทุน ใค่ขึ้นสวรรค์จั๊นฟ้านี่หื้อฆ่าเจ้าเอาของ กำว่าฆ่าเจ้านี่ก็คือกิเลสต่างๆ มันนอนเนื่องอยู่ในสันดาน ฆ่ากิเลสนี้บ่ใจ้ฆ่าง่ายๆ บ่ฮ้ายบ่ดี ถ้าใจ๋บ่แข็งแต๊ๆ ว่าฆ่าบ่ได้ ใจ๋อ่อนไปเหีย ได้นำมาเสนอปี้น้องตังหลายอย่างเอี้ย ในฐานะตี้เฮาเป๋นจาวพุทธโดยกั๋น อู้กั๋นง่ายๆ ว่าเกิดเป๋นลูกป้อเดียวกั๋น คือพระพุทธเจ้า เปิ้นสอนพุทธบริษัทเต้าเดียวกั๋น บ่ว่าคนนั้นจะเป๋นตุ๊เจ้าพระนาย เป๋นป้อจาย เป๋นแม่ญิง ภิกษุ ภิกษุณี อุบาสก อุบาสิกา สอนเต้าเดียวกั๋น ลงทุนอย่างพระพุทธเจ้าลงทุน อายุ 29 ปี๋ ออกบวชจ๋นเถิง 80 ปี๋ ฆ่าเจ้ามัน คือกิเลสนี่ก็มีเจ้า ตัณหาก็มีเจ้า ราคะก็มีเจ้า เมื่อประพฤติปฏิบัติต๋ามหลักธรรมได้แล้ว เอาของคือคุณงามความดีแล้ว จิตใจ๋ปกติแล้ว จิตใจ๋บ่รวนเรแล้ว เฮาก็จะได้ของมาคือคุณงามความดี อันนี้เป๋นกำบ่าเก่า เปิ้นเล่ามา ตุ๊ลุงก็เล่าไป หื้อปี้น้องตังหลายได้พิจารณา หมั่นฆ่าเจ้าเอาของ ฆ่าเจ้าของกิเลสนั้น โลภะ โทสะ โมหะ มานะ ทิฏฐิ สะปะสะปืน วันนี้จะได้นำเอาธรรมะในทางพระพุทธศาสนา มาเตสน์หื้อปี้น้องตังหลายฟังว่า ปฏิรูปเทสวา โสจะ ปุพเพจะ กตปุญญตา อัตตสัมมาปณิธิจะ เอตัมมังคลมุตตมัง ซึ่งแปลเป๋นคนกำไทยๆ เฮานี้ว่า ก๋านอยู่ประเทศตี้สมควร เป๋นสิริเป๋นมงคลกับจีวิตของเฮาเป๋นอย่างมาก เป๋นมงคลอันประเสริฐแล้ว อย่างเฮาอยู่กั๋นตึงวันตึงวันเนี่ย เป๋นสถานตี้เป๋นมงคล นึ่ง บ่ใก้น้ำ บ่ไก๋น้ำ อันนี้ก็ถูกต้องแล้ว เป๋นไจยสถาน อยู่บ่ใก้น้ำ ใก้ล้ำไปก็ตะฟั่งจะโยดจะปัง กำเดียวเฮือนไหลไปเป๋นหลังเป๋นหลัง ประเทศตี้สมบูรณ์แล้ว สอง อยู่ใก้บัณฑิตนักปราชญ์ ผู้ฮู้ผู้ฉลาดตังหลาย มีปัญหาหยังขำใจ๋ถามเปิ้น เปิ้นจะตอบหื้อ อันนี้ก็เป๋นมังคละของคนเฮาแล้ว ดีแล้ว อย่างป้อออกแม่ออกจั้งมาถามปัญหาต่างๆ กับพระสงฆ์พระเจ้าในสถานีวิทยุพ่อง ตั๋วต่อตั๋วพ่อง ปะแล้วก็ถามเปิ้น พอเฮาได้กำตอบตี้เปิงใจ๋แล้ว เฮาก็สบายใจ๋ละ ขัดข้องหมองใจ๋อันใดบ่ฮู้บ่หลวก ไปถามเปิ้น เปิ้นก็บอกหื้อ อยู่กับผู้ฮู้ตังหลาย บ่ว่าคดีโลก บ่ว่าคดีธรรม คดีโลกก็อยู่กับใก้บัณฑิตนักปราชญ์ผู้ฮู้ผู้ฉลาด เฮาจะได้อาศัยปารมีของเปิ้น อาศัยความฮู้กับเปิ้น บ่าเดี่ยวนี้มีก้าบัณฑิต มีก้านักปราชญ์ เต๋มบ้านเต๋มเมือง โล้นก๋านโล้นงาน บ่ได้ทำก๋านทำงาน ก็เพราะว่าเฮาอยู่ประเทศตี้สมบูรณ์ จะปึกษาเรื่องกฎหมายกาก็ได้ ซื้อรถยนต์มา รถยนต์เสียก็มีอู่ซ่อม เดือนนี้เสียอะหยัง จะเยียะอะหยัง ก็ไปถามบัณฑิตนักปราชญ์ เป๋นเมืองตี้ผะเสริฐแล้ว สาม อยู่ใก้ถนน ไปง่ายมาง่าย สี่ ใก้วัดใก้วา ห้า ใก้หมอ หก ใก้กาด ตะอี้ละลูก คนเฮาจะปึกษาหารือจะเยียะหยังก็ต้องถาม นี่จะไปฮั้วไปเวียงก็อยู่ใก้ถนน ไปง่ายมาง่าย บ่าเดี่ยวเปิ้นมีองค์การบริหารส่วนต๋ำบล บ่ว่าต๋ำบลใดอำเภอใด ถนนหนตางกู้สะลอกออกแอก ปากั๋นเทคอนกรีต ปากั๋นเทยาง ไปมาสะดวกสบาย บ่จ๋นตี้จ๋นตาง ธรรมะข้อนี้ตี้นำมาเสนอเปื้อบ่หื้อปี้น้องตังหลาย ได้เครียดได้เกียดนักนำไป สิ่งตี้อำนวยความสะดวกของเฮามีทุกอย่างแล้ว ฮ้อนได้อาบ อยากได้กิ๋น แต่ก่อนนี้ตะวันตกกิ๋นข้าวแล้วก็หลับ ปอใผปอมัน ต๋ามตะเกียงต๋ามกลม บ่าเดี่ยวนี้ต๋ามไฟฟ้า ก็บ่ต้องเปืองไม้ขีดไฟหยังแล้ว เพียงแต่มือกดสวิตช์กำเดียวไฟก็ออกแล้ว เป๋นประเทศตี้ยังอุดมสมบูรณ์อยู่ เอ๊ะ บางคนกะวนกะวายเฮ้ย อยู่บ่ม่วน เปิ้นอ้างก็อ้างตวยเปิ้น เศรษฐกิจล้มเหลว ก๊าขายบ่ได้สตางค์ ปลูกผักปลูกไม้หยังก็บ่ได้ขาย บ่ได้ขึ้น บ่นกั๋นไปอย่างอั้น เพราะคนบ่ฮู้ธรรม ฝนตกก็เดือด บ่น แดดออกคืนฮุ่ง วันค่ำก็เดือดก็บ่น หน้าหนาวมาก็บ่น อันนี้คือคนบ่ฮู้จักตี้ต่ำตี้สูง เปิ้นบ่ได้แกล้งใผสักคนอะ แหะ ฝนตกมาทำละ อย่ามาแก้ง่าว นี่หยังก็บ่ได้เยียะ บางทีฝนบ่ตกก็บ่เยียะหยัง นอนแลนอยู่วันค่ำคืนฮุ่ง นอนแลนนี่มันดักปิ๊งไปโลด กั๋วอายขี้หน้า กั๋วเปิ้นฮู้ว่าตั๋วนอนหลับ ทั้งๆ ตี้ก็หลับไปแล้ว เวลาล่วงไปล่วงไป ก่ำลังทำอะหยังบ่ทำอะหยัง เอาเต๊อะ สังเกตผ่อเต๊อะ ตี้ไหนจะมาเหมือนบ้านเฮาเมืองเฮา บ่มีแล้ว น้ำก็บ่ได้ตักแล้วบ่าเดี่ยว เปิดก๊อกลงซ้าซ้า บ่ต้องเสียก่ำลังละ แต่ก่อนนี้ขุดน้ำบ่อไว้ ตักน้ำใส่คุหาบไปเตื้อน้อยเตื้อน้อย บ่าเดี่ยวนี้เปิดก๊อกน้ำไหลมาคนเดียวมัน มันสะดวกสบายกู้อย่าง เจ็บต๊องปวดต๊องใค่ขี้ใค่เยี่ยว แต่ก่อนต้องล่น อยู่ใก้แพะก็ล่นไปแพะ อยู่ใก้นาต้งนาก็ไปต้งไปนา อยู่ใก้ตี้ไหนไปตี้หั้น บ่าเดี่ยวในบ้านในจองมีไว้หมด เครื่องสุขภัณฑ์ บ่ว่าน้ำ บ่ว่าไฟ น้ำก็อุดมสมบูรณ์ ไฟก็อุดมสมบูรณ์ บ่เหมือนเมื่อแต่ก่อน เฮามีผลสำเร็จแล้ว เป๋นสิ่งตี้เป๋นมงคลแล้ว หน้าเฮาจะสบายแล้ว แต่ถามว่าบ่าเดี่ยวนี้สบายดีก่อ โอ้ บ่ดี เศรษฐกิจก็บ่ดี เพราะคนเฮาไปมุ่งในทิศทางเดียวกั๋น มุ่งจะได้เงินได้คำ มุ่งเปื้อจะได้ทรัพย์สมบัติ มุ่งจะเอาดีใส่ตั๋วคนเดียว ลูกสอบเข้าวิทยาลัย มหาวิทยาลัย จะหื้อลูกของเฮาเนี่ยสอบได้คนเดียว ลูกคนอื่นบ่คำนึง เพราะเฮาบ่ฮู้ทุนของเฮา ว่าลูกของเฮามีสติปัญญา ปัญญาเก่งกล้ามอกใด เปิ้นสอบเข้าได้ ตั๋วสอบเข้าบ่ได้ก็โวยวาย มีนักปราชญ์คนนึ่งบอกว่า หลังก้อนเมฆยังมีแสงพระอาทิตย์อยู่ อันนี้หื้อจ๋ำไว้ แสงสว่างมีกู้ตี้กู้ตาง บ่ใจ้ว่ามืดมนอนธการ อย่าวันค่ำคืนฮุ่ง 7 วัน 8 วัน จะมีวันสว่างอยู่ มีวันแจ้งอยู่ เฮาก็ไปคร่ำครวญเถิงตุ๊กข์อย่างเดียว ก็เลยตุ๊กข์ไปติ๊กๆ อะ สิ่งตี้บ่เป๋นมงคลเลยบ่เกิดขึ้นกับเฮาสักอย่าง บางอย่างตี้ทั้งๆ ตี้เฮาจะทำได้บ่ทำ เพราะจังหวะโอกาสจ๊าดเฮื้อ แล้วเฮาบ่ทำสักกำ บ่ตันเปิ้น แล้วก็มาโอดมาโอย แป๋งอะหยังไว้ก็ได้ขึ้นได้ขายหมด เป๋นสินค้าโอท็อป มีนายกดีอยู่แล้วก็ว่าบ่ดี มีรัฐบาลดีอยู่แล้วก็ว่าบ่ดี บ่เปิงใจ๋สักอย่างเลยเป๋นตุ๊กข์ เปิ้นว่าก๋านบ้านก๋านเมืองนี่ถดถอย ผู้บริหารงานประเทศผิดหัวกั๋น ก็ว่าตวยเปิ้น ทั้งๆ ตี้ตั๋วเป๋นคนทำผิด อันใดก็ต๋ามเต๊อะ นั่งอยู่ในก๋องเงินก๋องทองตึงวันตึงวันนี้ บ่เปิงใจ๋อันใด รัฐบาลเปิ้นก็ทำหื้อจ๋นเปิงใจ๋ ธรรมะธัมโมมีอยู่ทั่วไป บ่ฟัง บ่เอาไปพินิจพิจารณา แล้วตกเมื่อลุนปูนป๋ายมาเดือดร้อน เมื่อยามหนุ่มยังก่ำบ่ไปโฮงเฮียน โฮงเฮียนจัดดี ป้อแม่เซาะหื้อ สอบก็ได้ เข้าก็ได้ แล้วบ่ไปโฮงเฮียนสักกำ เมาแอ่วเมาแหวงเหีย ซื้อเหล้ามากิ๋นเหีย ซื้อบุหรี่มาสูบเป๋นตี้เป๋นตี้ สุมจุมนุมกั๋น ก่อสร้างฮ้างตั๋วในตางบ่ดี พอปลุกเสือป่าได้ตี้ได้ตาง ก็เอาค้อนพ่อง เอามีดพ่อง ไล่ฟันเปิ้น เดือดร้อนค่อยบ้านค่อยเมือง ถ้าเปิ้นไล่ฆ่าไล่ฟันกั๋น ปะตั๋วเฮาเป๋นต้น เปิ้นบุบเฮา เปิ้นฆ่าเฮา เฮาจะเดือดร้อนก่อ บ่ได้เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว บ่ออกไม่ออก พยายามเน่อ มันอุดมสมบูรณ์กู้อย่างแล้ว นกหนูปูป๋า อาหารทะเล อาหารบก ได้กิ๋นหมด เปิ้นตึงเอามาขาย ป๋าอยู่ในน้ำในทะเล เปิ้นก็มาเซาะมาขายหื้อเฮา สะดวกสบายทุกอย่าง อยู่ประเทศตี้สมบูรณ์แล้ว มีวัด มีวา มีอาราม มีสถานตี้ มีตุ๊เจ้าพระนายไว้หื้อวัดหื้อวา แต่บางคนยังบ่ปอใจ๋เตื้อ ก็เกิดความเดือดร้อน เฮาน่าจะปอใจ๋แล้ว ร่างนี้โขด เฮาก็บ่โขดแล้ว ร่างนี้เกลียด เฮาบ่เกลียดแล้ว เพราะเหตุว่าเฮาอยู่ประเทศตี้มันเหมาะสม สมบูรณ์กู้อย่าง ในน้ำมีปลา ในนามีข้าว ในดินมีแมงมัน บนป๋ายไม้มีมดส้ม อยู่ตลอดเวลา แล้วเฮาบ่ไปเซาะว่าหากิ๋น เปิ้นว่าก็ว่าตวยเปิ้น เฮาบ่มีจิตตี้จะ บ่มีใจ๋ตี้จะใช้คิดพัฒนาหยังสักอย่าง เปิ้นตานก็ตานตวยเปิ้น เปิ้นเข้าวัดเข้าวาก็ตวยเปิ้น อย่างอื่นบ่มีกับตั๋วเอง แล้วก็ไปเดือดไปบ่นว่าเศรษฐกิจถดถอย ความจริงเศรษฐกิจจะดี เพราะเฮาขี้คร้าน เฮาบ่เก็บหอมรอมริบ เฮาใจ๊จ่ายสุรุ่ยสุร่าย สิ่งเหล่านี้มาแตน แตนตี้เฮาจะว่าตั๋วเก่าเฮาขี้คร้าน กุมก้ายืมติ๊กๆ เอาสองฮิมปากไปฟัดไปเหวี่ยง ถ้าบ่ได้ก็โอ่โอนขึ้น เป๋นราษฎรเหมือนกั๋น ยืมบ่ได้ ได้มาแล้วเอาไปใจ๊จ่ายตี้บ่ถูก เฮานั่งอยู่สถานตี้เหมาะสมแล้ว โดยเฉพาะอย่างยิ่งมาพระพุทธศาสนาเนี่ย คนก็เคารพนับถือกั๋น บ่าเดี่ยวนี้ คนหนุ่มคนก๋ำเข้าวัดเข้าวากั๋นไปจ๋ำนวนมาก เหตุร้ายต่างๆ ก็จะทุเลาเบาบางลงไป เพราะคนฟังธรรมกั๋น เข้าใจ๋ธรรมกั๋น ส่วนตี้เปิ้นบ่สนใจ๋นั้นก็มีปะเลอะปะเต๋อ แล้วก็เกิดความเดือดร้อนขึ้น อยู่ประเทศตี้สมบูรณ์แล้ว บางแห่งบางตี้เป๋นหิมะ เป๋นน้ำแข็ง บางแห่งบางตี้ฮ้อน แล้ง ฝนบ่ตก ก็เพราะอยู่ประเทศตี้บ่สมบูรณ์ ตุ๊เจ้าบางองค์ไปอยู่ตี้สมบูรณ์ อยู่ตี้สำคัญสำคัญก็เจริญโวย ถ้าเฮาเยียะตวยทำตวย บ่กำหนดกฎเกณฑ์หื้อใผนักหนาปาปานไป อันเนี้ยธรรมะจะสอนอย่างเนี้ย หื้อเฮาทบทวนความหลัง ว่าเฮาผิดพลาดหยังมาพ่อง เฮาจะได้แก้ไข บัณฑิตนักปราชญ์มีปะเลอะปะเต๋อ พร้อมตี้จะแก้ปัญหาหื้อเฮา แต่เฮาบ่แก้ปัญหาโดยเอาธรรมะ เอาอบายมุขมาแก้ไข เล่นไพ่เล่นไฮโล สตางค์ก็มีเต้าอั้น จะไปเสียแถม เดือดร้อนแถม ด่าแผวโลกนี้บ่ยุติธรรม โลกนี้ยุติธรรมตลอดเวลา 6 โมงตะวันก็ออกละ 6 โมงเจ๊า 6 โมงค่ำก็ตกละ หื้อความยุติธรรมกับคน คนจ๋นก็มีหน้าตี้ใจ๊เวลา 24 ชั่วโมง คนจ๋นคนรวยก็ใจ๊เวลาเต้าเดียวกั๋น เปิ้นบ่มีอะหยังบกพร่องแล้ว มีก้าเฮาเนี่ยบกพร่อง ว่าหื้อตั๋วเก่าฟ้าลิขิต พรหมลิขิตบ่เต้ากั๋น หมู่นี้เป๋นต้น เพราะเฮาอยู่ประเทศตี้สมบูรณ์แล้ว เฮาบ่กึ๊ด เฮาบ่มุ่งแสวงหาคุณงามความดี อายุยังหนุ่มยังก๋ำอยู่ อันนี้ไปแก้ผ้าในวัด มันมีศีลมีก้า ฆ่าเจ้าเอาของ ฆ่าความขี้คร้านของเฮา ไปตี้ไหนเปิ้นก็บ่ต้อนฮับ ฆ่าความปากบ่ดีของเฮา ใผบ่ใค่เล่นตวย ใผบ่อู้ตวย อู้หื้อฟังบ่าเดี่ยวบ่าเดี่ยว แถมสักกำนึ่งออกปากไปแล้ว กำเข้าหู หูออกปาก แล้วก็วิจารณ์วิพากษ์เปิ้น เหมือนกับว่าเสียงนั้นบ่กลับไปหาเปิ้น จู้จู้จี้จี้กั๋นไปเรื่อย บ่าเดี่ยวนี้ทุกคนตี้ฟังตุ๊ลุงนั้น อยู่ในสภาวะตี้ว่าเฮาอยู่ประเทศตี้สมบูรณ์ ปฏิรูปเทสวาโสจะ ปุพเพจกตปุญญตา ก๋านตี้อยู่ประเทศอันสมบูรณ์นั้น เป๋นมงคลอันยิ่งของเฮาแล้ว มีเจ้ามีนาย มีศาลยุติธรรม มีอัยก๋าน มีกู้อย่างตี้จะหื้อเฮาได้ใจ๊ แต่เฮาบ่ใจ๊ ธรรมะมีหื้อเฮาปฏิบัติอยู่แล้ว เฮาบ่ปฏิบัติ ก็เลยโวยวายกั๋นขึ้น เอาละเน่อ บ่าเดี่ยวปี้น้องตังหลาย มัน 6 โมงเกิ่งป๋ายแล้ว ใผยังบ่ลุกก็ลุกเหียเน่อ วันนี้ยังได้เยียะก๋านอยู่วันศุกร์ บ่ใจ้วันปิดเตื้อ ลุกเน่อ ลุกล้างหน้าล้างต๋า อาบน้ำอาบท่า หื้อมันจื้นอกจื้นใจ๋เหียก่อน ฮัลโหล ไหว้สา เจ้า หวัดดีเจ้า เจ้า ใค่ถามว่า จะเอารถออกนี่วันใดดีเจ้า รถเครื่อง เอารถเครื่องออก เจ้า วันนี้ตันก่อ เจ้าว่า คิดว่าวันจันทร์มันได้หวา อ๋อ วันนี้วันศุกร์ บ่ได้ วันศุกร์ เสียศุกร์กับปุธเนาะ เจ้า วันจันทร์ เจ้า จาง วันนี้แฮมค่ำ อ๋อ จ๊างแก้วสู่โรงธรรม ฟังธรรมก๋างป่าจ๊า ล้างมือถ้าดากิ๋น วันนี้วันศุกร์ วันพูก วันเสาร์ วันฮือ วันติ๊ด สั่งเปิ้นไว้เหียได้ วันติ๊ดเปิ้นกิ๋นลาน่ะ บอกหื้อเปิ้นเหียก่า อ๋อ วันติ๊ดนี่เนาะ เออ สั่งเปิ้นตึงได้บ่าเดี่ยว นี่นะ คือว่าเจ้าซื้อมาแล้วก็มันโดนเผานะ โอ้ เปิ้นเอารถไปเผา เจ้า ละอ่อนลูกเจ้าไปกว่า เวียงกว่า เออ เผาสามกั๋น กั๋นซื้อหมดทุกวันมันก่ะ โอ้ เอาวันติ๊ดเต๊อะ บอกหื้อเปิ้น เออ อัน จ๊างแก้วสู่โรงธรรม ฟัง เขาก็หาซื้อรถนี่ ฟังธรรมก๋างป่าจ๊า ล้างมือถ้าดากิ๋น เอาวันจั๋นทร์เต๊อะเนาะ วันจั๋นทร์ดีก่ะ เออ วันนี้แฮมค่ำ 2 ค่ำ วันพูก 3 ค่ำ วันฮือ วันติ๊ดน่ะดี อ๋อ วันติ๊ดก่ะเจ้า เออ ซื้อมาสองกั๋นนะ วันก่อนนั่นก็โดนเปิ้นลักเนาะ โอ้ เออ แล้วก็อัน ซื้อมาแหม เออ คันโดนเผาแหมกว่า เออ เอาวันติ๊ดน่ะ สั่งหื้อเปิ้น เอาในสาขาก็ได้ลูก บ่ถ้าเอาไปในบริษัทอะ สาขาเปิ้นบ่ปิด เจ้า เออ อยู่ไก๋ก่อนี่ อยู่แม่แตงเจ้า หน้าวัดตุ๊ลุงเนี่ย ง่ายบ่เท่า เออ เนี่ยนะเจ้า ไปส่องผ่อต้องก๋านกั๋นเดียว มาเอาได้ละ มันบ่ใจ้บริษัทใหญ่เป๋นสาขาเนาะ อันนี้บ่ใจ้เหรอ นี่เจ้าซื้อมือสองนะ อ๋อ ได้ก่ะ ฮะ มือสองซ้ำง่าย มือสองซ้ำง่ายก่ะ เจ้า เออ วันติ๊ด เจ้า ฮะ กิ๋นข้าวงายแล้วเน่อ สัก เจ้า 8 โมง 9 โมงเนี่ย เจ้า เจ้า ขอบคุณเจ้า เจริญพร ฮัลโหล ครับ ไหว้สาถามปัญหา เออ ว่าได้มาถาม พอตานกั๋นเข้าครับ ถามปัญหาว่า ทำบุญได้บาป มีลาภก็ต๋ายคืออะหยัง ข้อตี้สอง วัดแรกในตางพระพุทธศาสนา จื้ออะหยัง ตั้งอยู่ตี้ไหน ใผเป๋นผู้ถวาย ไหว้สาครับ ใผได้ตอบมาเน่อ ใผได้ตอบมาเน่อ ปัญหาสองข้อ เปิ้นข้องใจ๋ เปิ้นถามมา ปุ้นบ้านปางม่วงปุ้น ใผได้ตอบมาเน่อ ถ้าบ่ได้ก็ดักไว้ ว่าหั้นก่อน ฮัลโหล เจ้า ไหว้สาเจ้า มันดักบ่ได้ ขอตอบดีกว่า เออ วัดแรกในพระพุทธศาสนาคือวัดเวฬุวัน เออ อ้าว รู้สึกว่าพระเจ้าพิมพิสารก็สร้างหื้อ มันบ่แน่ใจ๋เหมือนกั๋นเจ้า เออ บ่แน่ใจ๋ก็บ่เป๋นหยัง เจ้า บ่ผิด บ่ถูก บ่มีโต้ษมีต๋าหยัง เจ้า เออ แล้วแถมข้อลอ แถมข้อเปิ้นถามว่าใดก็ ทำบุญทำบาปหยังฮู้ ก่ำลังอู้เรื่องคุณงามความดี เจ้า เออ ถ้าถามสองข้อนี่มันจะฟังสับสนนะ เออ ฟังบ่ค่อยเข้าใจ๋ ต้องถามทีละข้อเนาะ ตุ๊ลุงเนาะ เออเนาะ เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ฮัลโหล ครับ ไหว้สาครับผม เออ ขอถามปัญหาครับ เออ ว่าพระสารีบุตรเนี่ยเลิศในทางไหนครับผม เออ ครูบาโตเนาะ ครับผม เออ แต่ว่าก็ปะกั๋นเนาะ ครับ พระสารีบุตรเป๋นผู้เลิศในทางไหน มีเอกทัคคะในทางไหน เอ้า ใผตอบได้ก็ตอบมาเน่อ ยินดีแต๊ๆ ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เลิศในทาง เลิศในทางมีปัญญามากเจ้า โอ้ ตุ๊ลุงเจ้า เก่ง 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 ยินดีเน่อ คุณพิสมัยตอบมาแล้วว่าพระสารีบุตรนี่มีปัญญามาก บวชได้ 15 วันถึงจะได้เป๋นพระอรหันต์ เพราะฮู้นักล้ำไป ฮัลโหล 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 ดักปิ้งกด มันจะเสียเวลา พระสารีบุตรนี่มีปัญญามาก ฝนตกลงมาสามารถบวกลบคูณหารว่ามีกี่เม็ด น้ำในมหาสมุทรสาครมี ทรายในเกาะทรายมีกี่เม็ดก็ฮู้ มีสติปัญญา ปัญญามาก ฮัลโหล ครับ ไหว้สาถามปัญหาครับ สมัยเมื่อพระพุทธเจ้าของเฮายังบ่เสด็จดับขันธปรินิพพานเตื้อ ยังบ่ต๋ายเตื้อ พระราชาองค์แรกตี้เป๋นอุปสมบทองค์แรกในตางพระพุทธศาสนา จื้อหยังครับ ไหว้สาครับ ใผได้ก็ตอบมาเน่อ เปิ้นถามว่าพระราชาองค์แรกเป๋นใผ ตี้เลื่อมใสพระพุทธศาสนา ถามมาเต๊อะ มีปัญหาหยังถามมาเต๊อะ ถ้าคนอื่นตอบบ่ได้ ตุ๊ลุงก็จะตอบ เปื้อหื้อความกระจ่างแจ้งเกิดขึ้น ถามปัญหาตี้มันสร้างสรรค์ นำไปปฏิบัติได้ สำหรับปัญหาเรื่องสาวกก็ดี เรื่องหยังก็ดี มันเป๋นปัญหาสำหรับเอาไปตอบในสนามหลวง ฮัลโหล ครับ ไหว้สาถามปัญหาสักข้อครับ คนกับมนุษย์นี่ต่างกั๋นอย่างใด เออ เปิ้นถามแถมเน่อ คนคืออะหยัง มนุษย์คืออะหยัง มันต่างกั๋นเจื้อใด ใผตอบได้ ไหว้สาหื้อตอบมาเน่อ ใผตอบบ่ได้ก็บ่เป๋นหยัง กำเดียวก้อยฟังเฉลย เปิ้นตึงจะเฉลยหื้อฟัง คนฮู้ยังมีปะเลอะอยู่ โทรมาแถมกำเน่อ แล้วก็หรี่ๆ ไว้เหีย ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊ลุงเจ้า ถามปัญหาพ่องเนาะ นางวิสาขาสร้างวัดหื้อกับพระพุทธศาสนา จื้อวัดอะหยังเจ้า เออ หั้น มีพิสมัยถามเน่อ เออ ตุ๊ลุงนี่ฮู้ละ แล้วก็ลืมไปนะ คนอื่นใผได้ตอบมาเน่อ นางวิสาขาสร้างวัดให้พระพุทธเจ้า แล้ววัดนั้นชื่อวัดอะไร เอ๊ะ ใผตอบได้หาลูกหลานเหลน น้องป๊อป น้องอาร์ม น้องพิมพ์ น้องบิว น้องโก้ น้องอะหยังแถมหลายน้องเน่อ ใผตอบได้ตอบปี้พิสมัยมาเน่อ โอ้ ดีแต๊ละอ่อนบ่าเดี่ยวเก่ง ถามปัญหาตี้มันสร้างสรรค์ เฮาจะได้อธิบายหื้อมันถูกต้อง น้ำท่วมก็ป่อยมันท่วมไป อย่าไปท่วมใจ๋ น้ำแห้งก็ป่อยมันแห้งไป น้ำใจ๋อย่าไปแห้ง น้ำใจ๋ยังชุ่มชื่นเบิกบานอยู่ คนเฮามันเครียดเพราะหมู่เนี้ยนะ ไปกึ๊ดนักเปิ้นก็เสีย เฮาก็เสีย บ่ใจ้ก้าเฮาเสียคนเดียว ไปเดือดร้อนกระวนกระวายนักล้ำไปก็ตุ๊กอกตุ๊กใจ๋ ฮัลโหล ครับ ไหว้สา ไหว้สาครับ เออ เจริญพร แล้วขอถามปัญหาว่า คำว่าคนน่ะแปลว่าหยังครับผม อะหยังก็ คนครับ คนแปลว่าอะหยัง ครับ คนคือ คนเนี่ยแปลว่าหยังครับ ตี้เปิ้นถามว่ามนุษย์กับคนเนี่ย ครับ อ๋อ อ๋อ ครับ กำเดียวจะตอบหื้อเน่อ มนุษย์แปลว่าผู้มีใจ๋สูง คนนี่แปลว่ายุ่ง แต่ก่อนนี่เปิ้นมีใจ๋สูง เป๋นมนุษย์แต๊ มนุษย์สะ มนุษย์โส มนุษย์เป๋นมนุษย์ ใจ๋สูง เป๋นป้อก็ป้อแต๊ เป๋นเมียก็เมียแต๊ๆ บ่นอกอกบ่นอกใจ๋ ได้เป๋นตั๋วป้อตั๋วแม่กั๋น บ่ใจ้นับได้นับเอาเจื้อบ่าเดี่ยว ผ่อลายเมื่อไหร่ก่อน เป๋นปี๋สองปี๋ปู้นก็ลูก ไปก๊าไปขายตวยเปิ้น ไปเป๋นป้อก๊าฮับจ้างไล่งัวตางหื้อเปิ้น เมินปิ๊กมา มาถามต๋ามบ้านต๋ามจอง หมอนั้นหมอนี้ อี่นั้นอี่นี้ มันออกอู้บ่าวก่อ คนเปิ้นตึงจะบอกหื้อ ตั้งคิงไปมันตึงบ่อู้ใผกำเตื้อเน่อ ค่ำมาก็ดับไฟ อันนั้นละคนแต๊ เป๋นมนุษย์แต๊ มันตึงบ่อู้ใผแต๊ รักเดียวใจ๋เดียว บ่าเดี่ยวมันหองไปปะกั๋นต๋ามสวนอาหาร เอามาทำพันธุ์ละ อันเนี้ยบ่ใจ้มนุษย์ไปเหียแล้ว เป๋นคนไปเหียแล้ว ฮัลโหล เจ้า นมัสก๋านเจ้าตุ๊อุ๊ย เออ จะถามตุ๊อุ๊ยว่าวันพูกนี่มันเป๋นเสาร์ตี้ 2 ของเดือนเนาะ จะมีอันนี้ก่อเจ้า ไปปฏิบัติธรรมก่อเจ้า โอ้ เหมือนเก่าเหมือนเดิมเน่อ เจ้า ยังบ่ได้ประกาศสักกำ น่ะกะ เป๋นวันตี้เสาร์ของเดือนเน่อ เจ้า ใผจะมาปฏิบัติธรรมก็ปฏิบัติได้ อย่างเก่านั่นน่ะ มีก๋านทำ เจ้า ยังบ่ปันยกอันนี้เนาะ เพราะเห็นว่าจะไปตี้นี้อะ เจ้า มาเน่อ มาเน่อ เจ้า แต่ก็น้องบานเย็นบ่บอกก็ลืมแต๊ น่าว่าสงสัยตุ๊อุ๊ยเขาจะลืมนี่เนาะ ก๋านมันนักเนาะ เจ้า มาเต๊อะเน่อ เจ้า วันพูกเน่อ อุบาสก เจ้า อุบาสิกาตังหลาย ปากั๋นมาฟังเตสน์ ปากั๋นมาปฏิบัติธรรม ถ้าหมู่เฮาบ่ทำแล้ว บ่มีเตวดาเตวบุตรต๋นใดมาทำ ถ้าหมู่เฮาบ่ริเริ่มแล้ว ใผบ่ริเริ่ม ถ้าเฮาบ่มาก็บ่มีเตวดาต๋นใดมา วันพูกนี้ยังมีก๋านฟังเตสน์และปฏิบัติธรรมอยู่อย่างเก่าอย่างเดิมเน่อ เสาร์ตี้สองของเดือน มาอุ่นหนาฝาคั่งกั๋นแถมกำ เสาร์ตี้แล้วมีก๋านแจกหลายอย่างหื้อแม่ดีเด่น ภาคภูมิใจ๋ไปต๋ามๆ กั๋นแล้ว เสาร์ตี้นี้ก็จะปฏิบัติอย่างเดียวกั๋น บ่หื้อมันได้ย้าง หื้อมันนักขึ้น เพิ่มจ๋ำนวนขึ้น ฮัลโหล ตุ๊ลุงเจ้า ยินพระหลายวัดเปิ้นอู้ว่า เทวดาเปิ้นก็ปึ้งคน ก๋านปฏิบัติธรรมเปิ้นก็ปึ้งคนเนี่ย เปิ้นว่าหมายความว่าจาใดเจ้า เตวดา เทวบุตรเทวดาก็อาศัยมนุษย์ เพื่อก๋านปฏิบัติธรรม เปิ้นว่าอย่างนี้ มันหมายความว่าจาใดเจ้า ข้าเจ้าบ่ค่อยเข้าใจ๋เท่าใดเจ้า บ่เป๋นหยังเน่อ บ่เป๋นหยัง จะตอบหื้อฟัง ก็คนดีอยู่ตี้ไหน เทวบุตรเทวดาก็ต้องฮักษาคน เพราะฉะนั้นเทวบุตรเทวดาก็ต้องพึ่งพาอาศัยคน เพราะคนก็คือเทวดา เทวดาก็คือคน ผู้ตี้จะเป๋นเทวดาได้นั้นต้องมีคุณธรรมขนาดนัก นึ่ง มีความละอาแก่ใจ๋ สอง มีความเกรงกลัว ละอาแก่ใจ๋จะทำบาปก็ไม่ทำ จะทำความชั่วก็ไม่ทำ เป๋นเมียก็เป๋นเทวดา ไม่ทำบาปทั้งตี้แจ้งตี้ลับหลัง กลัวต่ออกุศล กลัวจะตกนรก กลัวจะไปเกิดตี้บ่ดีบ่งาม กลัวว่าฮิบ่มาก๊าบ่ขึ้น มีหิริกับโอตตัปปะก็เป๋นเตวดาแล้ว เตวดาก็ต้องพึ่งพาอาศัยคนเช่นเดียวกั๋น มันบ่มีตั๋วบ่มีตนนะ เทวดานี่นะ มันเป๋นนามธรรม ผู้ใดอยากจะเป๋นเทวดา อย่างเฮาหันว่าในหลวงกับพระราชินีเป๋นเตวดา เป๋นสมมุติเทพ ฮัลโหล นมัสก๋านเจ้า เรื่องหยังน่ะ อันเจ้าจะกิ๋นสลาก กะดาษสลากวันพูกก่อเจ้า วันพูก แล้วอันเตวบุตรเตวดาแม่ธรณีเจ้าตี้เนี่ย เอากั๋นเดียวกั๋นได้ก่อเจ้า เอาได้กา ตุ๊เจ้าก็ตึงว่าอยู่แล้ว เจ้า กุศลส่วนบุญตี้ทำนี่ขออุทิศไปหาเตวบุตรเตวดา พระอินทร์พระพรหม พญายมราช คุณนาค นาคไมศวร เจ้า แม่พระธรณีเจ้าตี้ 32 ต๋น ต๋นจ๋ำบุญ ต๋นจ๋ำบาป เอาสังกั๋นเดียวเน่อ เจ้า ขอบคุณเจ้า ขอบคุณหลายๆ เจ้า นมัสก๋านเน่อ อยู่บ้านไหนอะ อยู่บ้านท่าตุงไผ่เจ้า ฮะ บ้านท่าตุงไผ่ อ๋อ บ้านท่าตุงไผ่ อำเภอ อำเภอแม่ทาปู้นน่ะ ได้ยินเสียงชัดเจนบ่ เจ้า โอ้ เจ้า ฟังดี ตึงวัน แม่หลวงฟังตึงวัน เจ้า กิ๋นข้าวหรือยัง กิ๋นข้าวงาย กิ๋นเตอเจ้า ได้กิ๋นเตอ เจ้า บ่เขอโคเหียก้าวันนี้ บ่เขอโคก้า ใส่โอกั๋นเนาะ น้ำพริกกับ อ๋อ นึ่ง จิ๊นปิ้งอีกอะ อ๋อ กิ๋นน้ำพริกกับจิ๊นปิ้ง เจ้า กิ๋นข้าวลำน้ำโลงบ่ เจ้า ดีเน่อ มันจะกิ๋นสลากเจ้าก็ว่าอันเทวบุตรเทวดารักษาหอเฮินอีก เนาะ รักษาหอเฮิน เจ้า เอา โอ้ เอากั๋นเดียวน่ะเนาะ ตุ๊เจ้าเปิ้นตึงว่าเป๋นปอนเนาะ เจ้า ต๋นไปปังซ้ายปังขวา ต๋นไปตังหน้าตังหลัง รุกขเตวดา ปัปปตาเตวดาเนาะ เจ้า เตวดาฮักษาดอย ฮักษาต้นไม้ เจ้า ปัปปตาเตวดาก็ฮักษาบนดอย เจ้า อินทาพรหมยมราชตุ๊เจ้าก็ปันปอนหื้อหมดอ๋อ เจ้า เอาก๋วยแก่นเดียวก็ปอแล้ว เจ้า แม่ธรณีเจ้าตี้มันบ่หันโตหันต๋นน่ะเนาะ เจ้า ก็เปิ้นก็ เฮาก็ตานเอากุศลเปิ้นเนาะ โอ้ ก็เฮาอยู่กับเปิ้นเนาะ เจ้า ธรณีก็แผ่นดินเนี่ยแหละ เจ้า เฮาได้อยู่ได้กิ๋นกับเปิ้น ก็ตานไปหื้อเปิ้นเห เจ้า บุญฮักษาเน่อแม่หลวง เจ้า นมัสก๋านเจ้า เจ้าฟังตุ๊ลุงตึงวัน โอ้ ดีแต๊ๆ ม่วนก่อ ม่วน จะได้ใค่หัน เข้าอกเข้าใจ๋ดีบ่ เจ้า ใค่หันตุ๊ลุงบ่โต มือก็หมด เป๋นหยัง ได้ยินเสียงก็ดีอยู่แล้ว เจ้า ไหว้เน่อ ตุ๊ลุงจะปันปอนแล้ว ตุ๊เจ้าไหว้ จะปัน เอา มันเถิงเวลาแล้วเนาะ จะปันปอนแล้ว เจ้า ตั้งอกตั้งใจ๋เน่อ เอา ฮับปอนเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จันตุ จุปัตตวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา ชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวาสา จะ อายุ จะ จีวสิทธิ ภวันตุ เต สัพพีติโย วินัสสันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง